상담. 종합반 상담 영상입니다. 여기 마이크니까 크게 얘기하면 돼. 이 친구는 공부 계획 지금 우리 종합반 친구인데 3월부터 시작했고 6월 말입니다. 월말 모의고사까지 본 상태에서 월말 모의고사 보고 왔어요? 네, 봤어요. 그 점수가 좀 어땠어? 그렇게 좋지는 그래, 아니 다 않았어요. 그래 원래. 네. 점수가 좀 안 좋아서 공부 계획을 혹시 수정이 필요한가 해서 온 겁니다. 제가 원한 게 딱 이런 겁니다. 월말 모의고사로 자극을 받는 거. 얘기해봐요. 그래서. 네, 진짜 월말 모의고사 보고 나서 오히려 저는 사실 특허가 많이 안 된다고 생각을 했는데 특허는 지금 다 따라가고 나니까 사실 그렇게 아직도 막 잘한다 이거는 아닌데 특허 몇 개 틀렸는데. 아니 많이 틀렸죠. 아, 근데 여러분들 진짜 좋은 얘기 하는데 이 친구가 틀린 건 상관이 없어 지금은. 지금 괴물 같은 친구들이 있는데 그 친구들은 뭐 그냥 내비둬야 되고 네. 근데 해설 보고 이거 이 소리였지 하면은 완전 오케이. 네. 근데 해설을 봤는데도 내가 지금도 기본서를 봐야 될지 서버집을 봐야 될지 주문노트를 봐야 될지 그러면 노. 근데 딱 해설 보니까 내 이거 보면 되겠구나 된다는 거죠. 네, 됐어, 그거 내가 원하는 거야. 그리고 그 강의 그 조문 계속 그 사강으로 만들어 주신 거 그거 다 조문이라도 계속 유튜브로 돌리고 네, 있고. 네. 됐어, 그러면 그건 된 거야. 네. 그러니까 그렇게 되면 네. 12월 됐을 때도 다 못 외웠어도 네. 난 무조건 합격하겠다는 느낌이 와요. 음. 이걸로 하면 되겠구나를 알기 때문에. 이제 걱정되는 부분은 오히려 네. 민법 네, 쪽이랑 네. 민법이 생각보다 그러니까 읽히는 것 자체가 어려웠고 그냥 OX랑 이런 걸 다 따라가기는 했는데 일단 문제가 그렇게 길다 그리고 시간이 되게 부족하다 이거를 시험에서 많이 느껴서 그렇지, 그것도 정확하게 내가 얼마 모르서 원한 거야. 네. 잠깐만, 일단 거기서 끊어가면 네. 첫 번째는 그 혹시 특허만 많이 공부했으면 민법이 약할 수 있어요. 반대로 또 민법만 너무 많이 했으면 특허가 약할 수 있고. 사실 오히려 민법에 투자 그래, 그러면 그건 됐고. 네. 두 번째는 그 시간 부족한 것도 내가 정확하게 얼마 모르서 네. 원한 거예요. 그래서 우리 민법 류원 선생님도 절대 6월 얼마 모르서 쉽게 안 냈을 거예요. 네, 이걸 느껴야 되거든. 근데 걱정할 게 없는 게 지금 괴물 같은 친구들 있지만 그 친구들은 내비둬야 되는 거고 네. 문제 읽는 속도는 이렇게 읽으면 안 되겠구나까지만 모의고사에서 보면 돼요. 그리고 저 해설지를 보서 천천히 보면서 내가 공부했던 내용 중에 이거 외우면 되네? 요것만 되면 되거든. 네. 문제 당연히 나중에 되게 빨리 읽어야 돼요. 그거는 네. 익숙해져. 네. 그리고 지금 그렇다고 하니까 저는 네. 자과가 안 되어 있는 상태잖아요. 네. 그래서 자과를 하면서 지금 상표랑 디보를 같이 진행을 해야 될 것 같은데 상표는 저번부터 조금씩 듣고 있고 지금 그래서 자과 특히 화학 문제풀이랑 디보 중에 어느 걸 들어야 되나 앞으로 상표도 문제 다 풀고 갔죠? 막 아직 도망가지 않았지? 아직 상표 하고 있어요. 그 도망은 도망갔어? 안기고 도망은 안 그러니까 하고 여러분들 월말 모의고사 도망가면 안 됩니다. 그거 내가 진지하게 하려고 도망가면 안 돼. 그러면 쓰는 애들 그 기분 나쁘니까. 일단 첫 번째 한 달에 4과목 이상은 부담이에요. 한 달. 4과목 초과는. 초과는 부담. 지금 5개 아니죠? 민법, 특허, 화학, 상표. 민법 지금 중국 강의 류건 쌤 하고 있어요? 네, 그거 하고 있어요. 그 5개만 안 돼. 힘들어. 제가 사실 그래서 물리를 좀 밀어놨었거든요. 근데 물리를 들어야 되니까 지금 저는 자과랑 이제 산재를 같이 병행을 어떤 거를 해야 될지. 근데 지금 민법 이제 종강한다고 그러지 않았어요? 이제 한 2주 정도 남았어요. 그러면 이제 그때부터 계획 짜면 되겠네. 그러면 한 과목 빠지니까. 그러면 또 객관식 강의를 들어야 되니까. 그거를 이제 필요하면 독학으로 가야지. 내 특허도 문제풀이는 독학으로 올 건 독학으로 해야 돼. 여러분들 제 문제풀이가 종류가 많습니다. 일단 월말 모의고사도 있는데 그건 간단하게 간편 보면 되고 OX, 기출, 객관식 이렇게 3개가 있어. OX, 기출, 객관식. OX는 최신 기출 위주고 그 지문이. 그래서 기출 문제에서는 최신 기출을 오히려 안 볼 거예요. OX하고 겹치니까. 그러니까 과거 기출 문제를 볼 거야. 근데 과거 기출 문제가 아까 판례 수업에서도 했지만 똑같은 내용인데 문장이 좀 되게 올드해. 뭐 진짜 뭐 묶어놓는 거 이런 것도 잠깐 나오고 그걸 좀 얘기를 드릴 거야. 기출 문제가 그렇게 할 거고 객관식은 거기에도 기출 문제가 들어가 있지만 기출이 아닌 것만 또 수업을 할 거고 그렇게 해서 서로 수업 내용은 다 다를 거지만 난 추천이 3개 중에 하나만 들어와라. 문제풀이 스킬은 똑같으니까. 그리고 그것도 혼자 할 수 있으면 혼자 하는 거고 다른 과목도 마찬가지. 문제풀이부터는 물론 독학을 한다 하더라도 인강으로 하면서 빠르게 가는 거지. 인강으로 하면서 실강까지 오면 시간이 좀 너무 많이 걸리죠.
그래서 그런 식으로 문제풀이는 자꾸 기본 강의가 메인이 돼야 되지. 그럼 저는 지금 당장은 화학이랑 디보 중에 고민이 좀 많았는데 난 화학 먼저다. 난 화학은 시간 굉장히 많이 걸려요. 이해 과목이어서 디보보다는 당연히 화학이 먼저. 그럼 화학 지금 객관식 강의 이제 들어가야 되거든요. 아니 기본 강의는? 기본 강의 다 들었죠. 그러면은 객관식 화학이 예를 들어서 너무 약하다. 너무 약한 거는 문제풀이도 그 현강 가도 좋긴 한데 지금 무슨 과야? 저 문과죠. 그러면은 화학 객관식 가고 그러면 그렇게 하면 4과목이에요? 이제 민법 빠지면 3과목이야? 그렇죠. 그러면 상표 특허판례 화학 객관식인 거잖아요. 네. 상표 가는데 뭐야? 기본이야? 네, 상표 기본이에요. 그건 언제 끝나? 그거 이번 달이나 다음 달 중순까지 갈 거예요. 이번 달에 끝나면 그럼 민법 중급하고 상표하고 같이 끝나네. 이번 달이 아니라 7월. 다음 달? 네. 그러면 일단 그 화학은 이건 좀 몇 번 해야 돼. 이거 잘 안 잡혀. 물리화학은 좀 해야 돼. 투자를 하고 지부 지구과학은 조금 더 천천히 해도 되니까 나는 하여튼 5개는 절대 추천 안 하고 맥시멈이 4개인데요. 네, 이거는 부담이 안 되면 디보를 넣고 부담이 되면은 디보 지구과학을 조금만 더 빼고 그래서 8월? 8월까지는 그럼 다른 건 그래도 웬만큼 들어놔야지 할 수 있다는 거죠. 사실 우리 종합반이 코스가 빨라서 그렇지 저 종합반 아닌 분들은 디보 지구과학을 11월에 하기도 해. 11월. 근데 나는 우리 종합반 무조건 상위권으로 붙여놓을 거기 때문에 빨리 뺀 거여서 8, 9월까지는 좀 하라고 하는 거지. 우리 종합반 다른 친구들에 비해서 조금 늦어져도 그건 절대 늦어진 게 아니에요. 일반 분들은 11월에도 하거든. 이게 좀 시간 분배를 더 어떻게 해야 되는지가 되게 걱정인 게 지금 한 3개월 정도를 공부를 종합반에서 한 거잖아요. 그 상태에서 6월 월말 모의사를 봤는데 점수가 생각보다 너무 안 나오니까 남은 게 이제 한 6개월 남았는데 이 6개월 안에 다 할 수 있을까 이 생각이 자꾸 드는 거예요. 첫 번째는 그런 자극을 주려고 한 거고 자극이 없으면 나태해지니까 지금 아주 좋은 증상이고 근데 대다수 친구들이 자꾸 쫄아갖고 안 올라버려요. 그럼 계속 이 생각을 안 하고 7월, 8월 한단 말이야. 그럼 더 큰일 나는 거야. 오히려 정확하게 잘 된 거고 두 번째는 괜찮아 할 수 있어요. 어차피 우리가 본격적으로 12월 달에 암기가 들어가야 실력이 점핑한단 말이야. 그 전까지 이해는 실력 점핑이 있을 수가 없지. 외우지도 않았는데. 그래서 너무 걱정하지 말고 또 이건 진짜 위안이 아니라 진실인 게 우리 종합반 코스가 무조건 빠르기 때문에 이거보다 늦어지는 거는 괜찮아. 근데 너무 늦지만 않게. 그래서 내가 봤을 때 지금 민법 특허는 중간까지 다 끝났으니까 화학이 너무 약하면 객관식을 가고 상표 기본 강의 하던 거 하고 그럼 이제 디보 지구과학을 추가할 건 생물은 다 들은 거예요? 생물 듣고 있어요. 생물 스터디로 진행하고 있고 기본 강의랑 스터디를? 그러면은 지금 너무 무리하지 말고 디보 지구과학은 부담되면은 7월 말이나 상표 끝났을 때 그때 생각하는 것도 나쁘지 않을 것 같아요. 왜냐면 지금 문과니까 물리화학 시간 좀 투자해야 되거든. 지금 물리도 많이 약해서 생물 지구과학은 우리 선생님들이 외우라는 거 외우면 돼요. 근데 그거는 이과하고 똑같아. 단순 암기이기 때문에. 근데 물리화학은 약간의 연습이 좀 필요해요. 그래서 나는 지금 디보 지구학보다는 화학도 하는 게 나은 것 같아요. 화학을? 그건 맞는 것 같아요. 네. 우리가 7월 월말 보고도 아마 자과 시험은 안 들어가요. 그러니까 괜찮아. 아직은 디보 지구학 좀 뒤로 해도. 알겠습니다. 여러분들 지금 상담이 제가 딱 정확하게 원하는 케이스 모범 사례가 왔는데 다시 강조하자면 모의고사를 봐야 이런 긴장감이 나와요. 근데 내가 외워지지 않았는데 모의고사 뭐하러 가? 그러면 계속 긴장감이 없습니다. 그럼 이런 고민을 나중에 10월쯤 왔을 때도 나한테 한다고? 너무 늦었잖아. 아주 좋은 증상이고 민법도 너무 걱정할 필요가 없는 게 문제 빨리 읽기나 이런 거나 하면서 늘 거고 어차피 저 12월부터 암기가 들어가면 읽지도 않아. 다 외워진 문장이기 때문에 훨씬 빨라져요. 그건 걱정할 필요가 없고 민법 특허 그 다음에 상표는 아직 공부 안 했으니까 뭐 대충 찍었겠지. 민법 특허 해설을 보고 그렇지 이런 거 내가 이 책에서 이렇게 정리하면 되겠구나만 하면은 그거 무조건 합격이야.
그거 돼 있으면 지금은 돼 있는 거예요. 걱정할 필요 없어요. 네, 또 제가 상담 내용 있으면 공유 드리겠습니다. 감사합니다.